ఎన్నికల ప్రచారంలో భాగంగా ఇంటింటి ప్రచారంలో దూసుకుపోతున్నారు భీమిలి వైసీపీ అభ్యర్థి ముత్తంశెట్టి శ్రీనివాసరావు. భీమిలి నియోజకవర్గంలో 7వ వార్డు పిలకవానిపాలెంలో గడప గడపకు ప్రచారం నిర్వహించారు. వైసీపీ ప్రభుత్వంలో ప్రవేశపెట్టిన పథకాలు అమలు చేయడంలో వైఎస్ జగన్మోహన్ రెడ్డి పాత్ర గురించి తెలుపుతూ ఫ్యాన్ గుర్తుకు ఓటు వేయాలని కోరారు. 5 ఏళ్లలో అన్ని వర్గాలకు న్యాయం చేశామన్న ఆయన జగన్ ముఖ్యమంత్రి కాగానే విశాఖ రాజధాని కావడం ఖాయమన్నారు. రాజధాని కాగానే భీమిలిలో 6 రోడ్ల నిర్మాణం చేపడతామని తెలిపారు. ఈ ఎన్నికల్లో భీమిలిలో అత్యధిక మెజార్టీతో గెలిచి జగన్కు బహుమతిగా ఇస్తానని ముత్తంశెట్టి శ్రీనివాసరావు ధీమా వ్యక్తం చేశారు. ప్రచారంలో భాగంగా ఆయనతో పాటు 1000 మంది దాదాపు వైసీపీ శ్రేణులు పాల్గొన్నారు. రేపు ఎలక్షన్లు ఎన్నికైన తర్వాత కష్టపడేటువంటి ప్రతి కార్యకర్తకి నాయకుడికి కూడా గుర్తింపు గౌరవం ఇచ్చే విధంగా, అలాగే ఈ మధురవాడ ప్రాంతాన్ని అన్ని రకాలకు కూడా ఒక ఎంప్లాయ్మెంట్ పరంగా కానీ ఇన్ఫ్రాస్ట్రక్చర్ పరంగా కానీ అన్ని రకాల కూడా అభివృద్ధి చేసి తప్పనిసరిగా ముఖ్యంగా ఈ అభివృద్ధిలో స్థానికులు ఎవరైతే ఉన్నారో మరి స్థానిక గ్రామాలు 14 గ్రామాలు ఉన్నాయి ఇక్కడ, అందరూ కూడా భాగస్వాములు అవ్వాలి, వాళ్ళంతా కూడా అభివృద్ధి చెందాలని నా ఆకాంక్ష. ఎందుకంటే ఈ మైగ్రేటెడ్ పీపుల్తో పాటు స్థానికులు కూడా అభివృద్ధి చెందితేనే అప్పుడే బ్యాలెన్స్ అవుతుంది అభివృద్ధి అనేది. ఐటీ పరంగా కానీ టూరిజం పరంగా కానీ ఫార్మా పరంగా కానీ అన్ని రకాల కూడా విశాఖనే అభివృద్ధి చేయడానికి అవకాశం ఉంది. సో అలాంటి అవకాశాన్ని జగన్ గారు మళ్ళీ రేపు ముఖ్యమంత్రి అయిన తర్వాత ఇక్కడి నుంచే ప్రమాణ స్వీకారం చేసి వారు మనకు కల్పిస్తారు. తప్పనిసరిగా మే 13వ తారీఖు జరగబోయే ఎలక్షన్స్లో భీమిలిలో అత్యధిక మెజార్టీతో గెలిచి ఈ సీట్ను జగన్మోహన్ గారికి బహుమతిగా ఇస్తామని, తప్పనిసరిగా ఈ ప్రాంత అభివృద్ధికి మరి విశేషంగా జగన్ గారి నాయకత్వంలో కృషి చేస్తామని, 2 ఓట్లు కూడా ఒకటి ఎమ్మెల్యేగా అవంతి శ్రీనివాసరావు నాకు, ఎంపీగా మరి బొత్స ఝాన్సీ గారు ఉన్నత విద్యావంతరాలు, ఈ ప్రాంత వాసి ఆవిడ సత్యబాబు గారు మిసెస్ అంటే మనం ఫోన్ చేసి అర్ధరాత్రి పలికే వ్యక్తి కాబట్టి ఆవిడ పార్లమెంట్ సభ్యురాలు అయితే మరి ఢిల్లీలో కూడా మన ప్రాంత సమస్యలు పరిష్కారం అవుతాయి. మరి 2 ఓట్లు కూడా ఫ్యాన్ గుర్తు మీద వేసి అందరూ కూడా ఆశీర్వదించాలని ప్రతి ఒక్కరు కూడా విజ్ఞప్తి చేస్తూ